আজকের মাল একটা আমি জ্বালাইয়া দেখাইয়ার, আমার মেডিসিনর মাল। পুরা আগুইনও জ্বালাইয়ার, এরপরেও কত তেল দের, 1 বছরর মাল। যদি ইটা যেরকম জ্বালানি অইতো পুরা ফিনিশিং করিয়া, এরপরে কত তেল দিলো নে, ইটা ফিনিশিং নাই, লাখাইয়ালা মাল। আমি গাছ যেকটা থাকি কাটিছি, অকটা থাকিও দেখাইমু। অগু কত বালা মাল, কত তেল দের। কয়েকজনে কইছইন ইটা তেল দিতো নায়, এর কারণে আজকে আমি জ্বালাইয়া দেখাইয়ার। বা সেন্ট দিতো নায়, সেন্ট তো আপনারা কেউ বুঝতে পারতা না, তেলটা খালি দেখবা কত তেল দের। আর কোন গাছ থাকি অউ একটা কাটিছিলাম, অউ গাছটাও আমি অউ ভিডিওর মাঝে দেখাইমু। অউ গাছর বয়স অইছে, আর এই মেডিসিন মারার বয়স অইছে 1 বছর। আমি অউ গাছটাও দেখাইমু, দেখতে থাকবা পুরা ভিডিও। আর আমার পেজটা খালি ফলো করবা, আরও বালা বালা মাল দেখাইমু। আর ঘরর অউ দেখরানি, আমি অগু থাকি কাটিয়া দেখাইছিলাম, এখন আমি পুরা কাটিয়া দেখাইয়ার, দেখতে থাকউক্কা। এই মাল আমি মেডিসিন মারার বয়স অই গেছে 13 মাস। ইটা আমার মেডিসিন, আর আমি এক জাগা থাকি আনিয়া মারি, যার যার লাগে যোগাযোগ করতে যার যার লাগে যোগাযোগ করবা, আমি দিতে পারমু আনিয়া। এই মেডিসিনটার রেট একটু বেশি আর কি, এর কারণে মালও তাড়াতাড়ি আয়। অন্য মেডিসিনে মানষে ফেইল অইন, ইগুতার ফেইল নাই। ইটা পুরা গ্যারান্টি দিয়া দিবো, আপনারে কাগজ দিয়া দিবো। মেডিসিনো যদি মাল না আয়, তে পয়সা রিটার্ন, বা আপনার গাছ নষ্ট অইলে গাছরও পয়সা রিটার্ন, সব কিছু তারা এগ্রিমেন্ট করিয়া দিবো, কুনু অসুবিধা নাই।